بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن والاه. أما بعد، السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، ހުރިހާ ބޭފުޅުންވެސް ޤަބޫލުކުރައްވާނެ ފަދައިން، އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނެތުމުގެ ތެރެއިން ވުޖޫދަށް ގެންނަވާ އެކަލާނގެ އުފައްދަވާފައިވާ މަޚްލޫޤު. އެހެންނަމަވެސް، އަޅުގަނޑުމެން އިންސާނުންގެ ތެރޭގަވެސް ބައެއް މީހުން އެބައިމީހުންގެ އުފެދުމާ، އެބައިމީހުން އުފެއްދި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަށް ބައެއް މީހުން އިންކާރު އެބަކުރޭ. އެއީ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތައް އެބައިމީހުންގެ ނަފްސުތަކާ، އެބައިމީހުން ދުނިޔޭގަ އުޅެމުން މިދާއިރުގަ ފެންނަ އެހެނިހެން މަންޒަރުތަކާ، އުޑާ ބިމާ ކަނޑާ މިތަންތަނުގަ ލެއްވިފައިވާ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކާ އެކުވެސް އެބައިމީހުން މިކަންކަމަށް އިންކާރު ކުރަން ދާކަށް އެއީ އަޅުގަނޑުމެން ހަގީގަތުގައިވެސް ގަބޫލުކުރާ ހަގީގަތެއް. އެހެންނަމަވެސް، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބުއްދީގެ ހެކިތައް ވަނީ ބަޔާން ކުރައްވާފަ. އެކަލާނގެ އެކަން އިންސާނާ އުފައްދަވާފަ ވަނީ. މިސާލަކަށް އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ، އެންމެ އާދައިގެ މީހަކަށް ވެސް ވިސްނޭފަދަ ގޮތަކަށް ޤުރުއާނުގެ މިސާލު ޖައްސާފަ ވަނީ. އެގޮތުން ސޫރަ ޠޫރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފަ ވަނީ، أم خلقوا من غير شيء أم هم الخالقون. އިލާހަކު ވޮޑިގެން ވާކަމަށް ޤަބޫލު ނުކުރާކަމުގަ ވާ ނަމަ، އެމީހެއް ކުރިމަތީގަ އޮތީ ދެ ޖަވާބެއް. އެއް ޖަވާބު ޤުރުއާނުގަ ﷲ ތަޢާލާ ބަޔާން ކުރައްވަނީ، أم خلقوا من غير شيء أم هم الخالقون. މާނައީ، އެބައިމީހުން އުފެދިފައިވަނީ އެބައިމީހުން އަމިއްލައަށް ހެއްޔޭ؟ ދުނިޔޭގަ ﷲ ލެއްވި ހުރިހާ މަޚްލޫޤުން އެއީ އެތަކެތި އަމިއްލައަށް އުފެދިފައިވާ ތަކެތި ހޭ؟ އެއީ އެއްގޮތް. أم هم الخالقون، ނުވަތަ އެބައިމީހުން އަމިއްލައަށް އެބައިމީހުން ހެދީ ހެއްޔޭ؟ ނުވަތަ އެބައިމީހުން އަމިއްލައަށް އެބައިމީހުން އުފެއްދީ ހެއްޔޭ؟ މި ދެ ޖަވާބު ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ ވަނީ، މީ އެއްވެސް މީހަކަށް ރެކިގެން ނުދެވޭނެ ޖަވާބެއް. އެއީ އުފެދިފައިވާ ކޮންމެ އެއްޗަކީ، މި އަޅުގަނޑުމެން އިންސާނުންނަކީ އުފެދިފައިވާ އެއްޗެއްކަން ހުރިހާ މީހުންވެސް އެބަ ޤަބޫލު ކުރޭ. އެހެން ވެއްޖިއްޔާމު އޭގަ އެއްގޮތަކީ އުފެއްދި ފަރާތަކަށް އީމާންވުން. އަނެއް ގޮތަކީ އުފެއްދި ފަރާތަކަށް އީމާން ނުވާކަމުގަ ވާނަމަ، އޭނަ ކުރިމަތީގަ އޮންނާނީ ޤުރުއާނުގެ ބަޔާން ކުރާފައިވާ ގޮތުން ދެ ގޮތް. އެއްގޮތަކީ އޭނަ އަމިއްލަ އޭނަ އުފެދުނީ، ހަމަ ހުރެފަ އުފެދުނީ ކަމަށް ޤަބޫލު ކުރުން. އަނެއް ގޮތަކީ އޭނަ އަމިއްލަ އޭނަ އުފެއްދީ ކަމަށް ޤަބޫލު ކުރުން. އެ މިސާލު އަޅުގަނޑު ބަލާލާ ކަމުގަ ވާނަމަ މިއަދު އަޅުގަނޑު ދުނިޔެއަކުން ފެންނާކަށް ނެތް. އެއްވެސް މީހަކު ތިމަންނަ އުފެއްދީ އަމިއްލައަކަށޭ ބުނާކަށް ނުކުރޭ. ނުވަތަ ދުނިޔޭގަވާ އެހެނިހެން މަޚްލޫޤުތައް އުފެއްދީ ތިމަންނައޭ އެހެން ބުނާކަށް ވެސް އެއްވެސް މީހަކު ބުއްދި ޤަބޫލެއް ނުކުރޭ. އެހެން ވެއްޖިއްޔާ، އެއަށްފަހުގަ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން މިސާލެއް ބަޔާން ކުރައްވާފަ. އިންސާނާގެ އަމިއްލަ ނަފްސުގެ އިތުރަށް އެހެން މިސާލެއް ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، أم خلقوا السماوات والأرض بل لا يوقنون. ނުވަތަ އެބައިމީހުން ހެއްޔޭ އުޑުތަކާ ބިން އުފެއްދެވީ؟ އުޑުތަކާ ބިން އުފެއްދެވީ، އެބައިމީހުން އަމިއްލައަށް ހެދީ ހެއްޔޭ އުޑުތަކާ ބިން؟ بل لا يوقنون، އަދި ކީއްތަ އެބައިމީހުން ޔަޤީނެއް ނުކުރޭ. އެހެންވީމަ، އެމީހުން އަމިއްލަ އެމީހުން އުފެދުނީހޭ، ހަމަ ތިބެފަ އުފެދުނީހޭ، ހުރިހާ ތަކެއްޗެއް ވެސް ނޫނީ އަމިއްލަ އެބައިމީހުން އަމިއްލަ ނަފްސުތައް އަމިއްލައަށް އުފެއްދީހޭ، ނޫނިއްޔާމު އުޑުތަކާ ބިން އުފެއްދެވީ އެބައިމީހުން އަމިއްލައަށް ހެއްޔޭ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ. ޖަވާބަކީ އާނއޭ ކަމުގަ ވާނަމަ، ތިމަންނަމެން އަމިއްލަ ހަމަ ތިބެފަ އުފެދުނީއޭ. ނޫނީ ތިމަންނަމެން އަމިއްލަ ތިމަންނަމެން އުފެއްދީއޭ. ނުވަތަ އުޑުތަކާ ބިން ތިމަންނަމެން އަމިއްލައަށޭ ހެދީ އެހެން ބުނާ ކަމުގަ ވާނަމަ، ހެކި އޭގެ ބުރުހާން މިހާރުވެސް ދައްކަންވީ. އެކަމަކު އެއީ އެއްވެސް މީހަކު ޤަބޫލު ކުރާނެ ހަގީގަތެއް ނޫން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ދެން ލާޒިމް ކުރާ އަނެއް ހަގީގަތަކީ، އެއްކައުވަންތަ އިލާހަކު އުފެއްދި ކަމަށް، އުފެއްދެވި ކަމަށް ޤަބޫލު ކުރުން. އެއީ މި އިތުރު ޖަވާބެއް އިންސާނާގެ ބުއްދި ޤަބޫލު ކުރާ، އިންސާނާގެ ބުއްދީ ގޮތުން އަދި އެނޫންވެސް ގޮތަކުން ދައްކާނެ ހެއްކެއް ނެތީމަ، ދެން ޤަބޫލު ކުރުން ލާޒިމް ވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން އަޅުގަނޑުމެން އުފެއްދެވި. އެހެން ޤުރުއާނުގައި އަންގަވަނީ، أم خلقوا من غير شيء أم هم الخالقون. އެހެން ސޫރަތެއް ﷲ، ސޫރަތުލް ވާޤިޢާގަ 57 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ، މި ހަގީގަތް ބަޔާން ކުރައްވާ ވަޙީ ކުރަނީ، نحن خلقناكم فلولا تصدقون. نحن خلقناكم فلولا تصدقون. މާނައީ ތިމަން ރަސްކަލާނގެ، ތިމަން އިލާހުއޭ ތިޔަބައިމީހުން އުފެއްދެވީ. فلولا تصدقون، އައި ތިޔަބައިމީހުން އެކަން ތެދު ނުކުރި ކަމުގަ ވީ ނަމަވެސްމެ. އަނެކީ ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެކަން ތިޔަބައިމީހުން އުފެއްދެވީ ޤަބޫލު ނުކުރި ކަމުގަ ވީ ނަމަވެސް، فلولا تصدقون، ތިޔަބައިމީހުން މި ބަސް ތެދު ނުކުރި ކަމުގަ ވީ ނަމަވެސް، نحن خلقناكم فلولا تصدقون، ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން އުފެއްދެވި. އެހެންވީމަ އެއީ ހަގީގަތް ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވަނީ. އެހެންވީމަ، މިފަދަ އެތައް ބައިވަރު މިސާލުތަކެއް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވަނީ. ބުއްދީގެ އަހުލުވެރިންނަށް ވިސްނާ ފިކުރުކޮށް، އެކަލާނގެ ކުޅަދުންވަންތަކަމާ، އެކަލާނގެ މަތިވެރިކަމާ، އެކަލާނގެއީ ދުނިޔެއާ ދުނިޔޭގަ ވާހާ ތަކެއްޗެއް އުފައްދަވާ، އެތަކެތި ބަލަހައްޓަވާ، އެތަކެތީގެ ވެރިރަސްކަލާނގެކަން އިންސާނާގެ ބުއްދިއަށް ކަށަވަރު ކޮށްދެވުމަށްޓަކާ. އެހެން އަޅުގަނޑުމެން އެންމެން ވެސް މިފަދަ ޢިބްރަތްތެރި ނަޞޭޙަތްތައް އަޑުއަހާ އަޅުގަނޑުމެން ޢަޤީދާ ހަރުދަނާ ކުރަން އެބަޖެހޭ. އައްސަލާމު ޢަލައިކުމް.